কইছি, ছাড়ি দাও, ছাড়ি দাও কইছি। দেখো, ছাড়ি দাও। এই গুলাম বাচ্চা, আমি তোরে ধরলে না ছাড়তাম। ও হাসিম ভাই, হ্যাঁ? খাও কিতা আর বগলো কিতা? কান্না আর কান্না। এই, খাইরাম পটেটো আর বগলো চানাচুর। হ্যাঁ? তোমার নানা চুর? ইতা কিতা কও বা হাসিম ভাই? তোর বাপ চুর আল্লাহ আল্লাহ বইতল। ওই দেখ। ও সোনার মাই গো, ই কিতা লাগাইলা বেটায় তুমরা? 100 নায়, টেকা 200 দিলাম, যাইবার সময় গুন্ডা দিছি। আর হুন, আমজাদ মিয়ার লগে সুন্দর করি মাতিস। সুন্দর করি মাত করে, আমার মাথা লাগি আছে তো লাগি, এ বিগো ভাই, কিন্তু এখন আচ্ছা রে, বুঝ যা। ধরিছর উপায় নাই, উপায় নাই। কুনু উপায় নাই। যার নাই তার কুন্তাও নাই। আল্লায় এগু দিলা। তে আদম যুগর বাসিন্দা। বাপ রে বাপ, দুনিয়ার আল্লাহ। ইম গরম কুন্তা বুঝে না। দেখো রে, কইতে রে বেটা, ও তো 1 লাখ লাখ দিতাম ছুটি। এরে, তোমার কিতা অইছে? ঘরে দুয়ারে কিতা শান্তি দিতায় নায় নি? ওই, আমি তো ঘরো খালি অশান্তি করি। আমি পাগল মেন্টালে কাম করি, আমারে বান্ধিয়া রাখি দেও। বান্ধা লাগবো রে বাবা, বান্ধিয়া দিলে নি, তোমারে পাগলা কাটো দিতাম, ইতা পয়সা নাই, ও দাঁড়িয়ে তো ইতা হইবো বান্ধিয়া। এক কাম কর রে ফুত, ও লাঠি নে, ও যে মাথা বরাবর একটা বাড়ি মার, মগজ ছিতরাইলে আমার দুনিয়াত আর বাঁচার আশা নাই। কেনে, ই মরার শখ উঠছে কিতার লাগি? কিতা অইছে কইবায় তো? আমজাদ মিয়ার বাড়িত মানষে লাইন ধরি দিছইন তেল মারার লাগি। কেউ সরিষার তেল, কেউ নাইকল তেল, কেউ করু তেল, কেউ সুবানির তেল, কেউ ঘি, কেউ ডালডা, কততা লইয়া গিয়া তেল মাররা। কুনু মতে আমজাদ মিয়ার ফুড়িরে যদি বিয়া করিয়া লন্ডন যাওয়া যায়, তে কুটিপতি অইলেও কি আমার গুলাম বাচ্চা, তার কুনু খিয়ালও নাই। এই তোরে দি আমি করতামটা কিতা, না অইলে আলোর, না অইলে বিছর। এরে উঠো, পরার ঘরো লোভ করা বালা নায় রে বাবা। তুমি যদি বড় লোক অও, বিপদ আছে রে বাবা। ও গুলাম বাচ্চা, আমি কিতা আমার লাগি কইরাম নি? আমি তো তোর চিন্তা কররাম, তোর লাগি কান্দিরাম, তোর ভবিষ্যৎ আছে না নি? তোর তো ভবিষ্যৎ দেখরাম আমার অন্ধকার, বুঝছস নি? কুন্তা করতে পারতে না। বাপ যতদিন আছি, অতদিন তো চলিয়া খাই নিতে পারবে। দুই চোখ বুঞ্জিলে, ও গুলাম বাচ্চা, তোমার কুন বাপে তোমারে দেখবো? কুন বাপে তোমারে রুজি করি খাবাইবো? আমার অইছে না, আমার রুজি করার সময়। কুনু মন্তে আমজাদর ফুড়িরে যদি পটাই দিতে পারস, একবার লন্ডন গেলে কি, লন্ডন তো লাখান ব্যক্তি, কাম করা লাগে না রে। খালি বইবে আর ভাতা পাইবে আর কুটিপতির বাবারে খালি পাউন্ড পাঠাইবে, পাউন্ড। তোর বাপে ইখান খারাপ কইছে না, একবার যাস না আমজাদ মিয়ার বাড়ি। আমারও তো তেল মারার দরকার নাই গো ভাই। বেটা যদি দরকার লাগে, বেটায় গিয়া অনো গিয়া তেল মারুক। ও গুলাম বাচ্চা, তুই কেনে বুঝস না? আমজাদ মিয়া দেশো আইছে, ফুড়ি বিয়া দিত। কুনু মন্তে নানি গিয়া ফুড়ি গুতারে যদি পটাই লিতে পারস, তোর ভবিষ্যৎ তুই নিজে গড়ি লিবে। বাদ বাকি বেগ থাকি আমি তোরে শেল্টার দিমু নে। ও চুরি ভাই, বেটা কত বড় ব্যাপার, আটর করে ব্যাপার। আমারে দেশি ফুড়ি তো পছন্দ করে না, বেটা আমারে লন্ডনি ফুড়ি বিয়া করাই দিত, কত বড় আড়ুয়ার মাঝে টর রহস। হুন আব্দুল হাসিম, বিয়া শাদি আল্লাহর আতো, তুই তো চেষ্টা করতে বেটা। তেলে আর মাটিয়ে কুনুদিন মিশে না, না, দুর্গুড়ি। লাগর জবান সে কপালে আলাম নাই। এই, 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 দেখো নি, দেখো নি বেটা, বেটার গুন্ডামি। এক হাত মারি আমার লাইনে কামাই নিছে বেটা। অইছে আর বাদ দেও। হে যাইতো চার না যখন তারে জোর করায় কেনে। হে যাওয়া লাগবো। হে যাইতে অইবো। আমি তারে জন্ম দিছি না, হে আমারে জন্ম দিছে, উঙ্গা গুলাম বাচ্চা। ও রে তাই বেটার মা। ইকান তো তুমি কই যাও তারে, এরা বেটিয়ে কই যাও মা? তোমারে আগে তো জন্ম দিছে না, আমারে জন্ম দিছে। দূর উঙ্গা বে বাটর বাচ্চা, গুলামর গুলাম, কিতা তোরে কিতা কয়, হুনানি মা, তো ওগুরে জন্ম দিছ নি? আমার তো সন্দেহ লাগে রে গো, আমার ঘরর কি আর কুনু ঘরর, মদরিছ আলীর ঘরর তো ইলা অওয়ার কথা নায়, কারণ আমি কমান্ডার মানুষ, কমান্ডার লাখান আমার অইতো কেনে, অইছে কুকুরছি মুরগি। এই তোরে সাফ সিধা কইয়া দিলাম, সাফ সিধা কইয়া দিলাম, সুজা আমজাদ মিয়ার বাড়িত যাইবে, বুঝছস? এই, যা কিতা করতাম? বিচারার লগে গিয়া মাতবে, সুন্দর করি মাতবে, আদব কায়দা দিয়া মাতবে। কিতা করতাম, কুটুম রাউন্ড বুড়ি? একবার যাগি রে পুত, গেলে কি মানষর গালাত মায়া বাড়ে? এ রে, তে দেও, দেও, দেও। কিতা দিতাম? ও থাকি নরো যাইতে গাড়ি ভাড়া লাগবো নি, না ফালকি দিতাম। এক কাম করি, সিলসিলা থাকি তোমার লাগি ঘোড়ার গাড়ি এখান আইলে, অনে একবারে দামান উমান হাজাইয়া দিলে গেলেও ঘুরি দিলাইবো, লইয়া বইতাছে। ও নুতাই, দেখো তাই গো ভাইজি, বেটা কইলো না নি, আমি আদব কায়দা দিয়া মাততাম। ও আমার কাছে তো আদব কায়দা নাই, দেও আদব কায়দা, আদব কায়দা দিয়া মাতবো। ও হুনলে নি? ও হুনলে নি আমার লইয়া কি জালতি করের কিলা? ওর খগ বইলা আমি কিতা করতাম, আমার মাথা পুরা নষ্ট করি ফালাই দিছে। এ বেটা, আরুয়ার ঘরর আরুয়া, আদব কায়দা কিতা আতো করি নেওয়া যায় নি? ও নুতাই মাইজির মা, মাইজির কিতা হুনো বেটি, মানষর বাড়িত গেলে ওটা তা দিন নাই, আমি কিতা খালি আতে যাবো নি বাবা, তুমি কোথায়? ও কথা নি, তে তো বাপরে বুঝাইয়া কইতা। দিমুনে, বাপে পয়সা দিমু, তুমি আমজাদ মিয়ার বাড়ি যাওয়ার সময় কুনতা কিনিয়া লিয়া যাই। আচ্ছা রে বাবা, দেও রে বাবা, 100 টেকা দেও, 100 টেকা দিলে অই যিবো আমার। দিরাম, দিরাম, দিরাম। রাখ, খাড়া। 100 নায়, টেকা 200 দিরাম, যাইবার সময় কুনতা নিস কি? আর হুন, আমজাদ মিয়ার লগে সুন্দর করি মাতি। সুন্দর করি মাতবো রে বাবা, মাথা লাগি আর কিন্তু লাগি, এমনি কো ভাই, কিন্তু করিও। আচ্ছা রে, বুঝ যা। এ রে, তোমার ফুয়া কিতা হাছা যাইবো নি? ও কিতা মাতো? টেকা নিছো, যাইবো না কিলা, যাইবো। ও, আচ্ছা, গেলেউ ভালা, বুঝছো। আচ্ছা, তুমি বও, আমার কাম আছে পুরা। ওই, ওই, আমি তো বইতাম, আমার বওয়ার ই সময় নাই। আমি অখন আমজাদ মিয়ার বাড়ির পথে গিয়া পাহারা দেওয়া লাগবো, কারণ গাঁওর গাঁও উছলি গেছে সেটা। ও, সে আমজাদ মিয়ার ফুড়িরে নিতা, বুঝছো নি? ও তারে ঠিক করে দিব, কত তাকে বিদায় করতে। কিলা বইলে হইতো না। কিতা বেটা সাদ, কুনতা মাতো না দেখি, কুনু দরকারে আইছো নি? চাচাজি, আপনারার দোয়ায় তো আমি মেম্বার অইলাম ওয়ার্ডর, তবে মাইজি আমারে বিয়ার লাগি একটা চাপ দিরা। ও আচ্ছা, বিয়া তো করতায় বেটা, বয়স আর না যায়। ও চাচাজি, আপনে তো আমার আব্বার বন্ধু মানুষ, এর লাগি আপনার অপেক্ষা করিয়ার। আব্বার অপেক্ষা করতা কেনে মেম্বার সাব? তাইন তো আপনার গুষ্টিরও কেউ না। অয়, আমার তো অনুমতিরও দরকার পড়ে না বেটা, ইতা কিরাত মাত মাতো। আসলে চাচাজি, মুরব্বি অকলর দোয়াটাউ আসল। ও আর কি। ও আচ্ছা, যাও রে বাবা, দোয়া তো অবশ্যই আছে। বউত দিন বাদে দেশো আইছি বেটা, বিয়া শাদি খাই। অয় আব্বা, মেম্বার সাবর বিয়া বুলি কথা। অয় গো বইন, আমার বাবার বড় আশা আছিল আমি মেম্বার অইতাম, আল্লায় আমার আশা পূরণ করিলিছইন। ভালা তো বেটা, দোয়া করি আগামীতে তুমি চেয়ারম্যান অইতায়। অয়, আম্মায় নু বেড়া লাগাই দিছইন। তান স্বপ্ন অইলো গি আমি লন্ডনি ফুড়ি বিয়া করিয়া লন্ডন যাইতাম। তান স্বপ্নটাও খারাপ নায়, কিতা কস বেটি? অয় আব্বা, স্বপ্ন দেখা ভালা, কিন্তু সব স্বপ্ন তো আর পূরণ অয় না। আসলে লাবণী, তুমারে একটা কথা বুঝাইয়া কই। হ্যাঁ বেটা, আমার লগে মাতো, তুমি চা খাইবায় নি? চা তো খাওয়া যায়, আপনে যেহেতু কইছইন না করা যায় কিলা। ঘরো চিনি নাই চাচাজি, চা খাওয়ান যাইতো নায়। চিনি নাই তে কইবে নায় নি বেটা আগে। ও, লন্ডনির বাড়িত চিনি নাই, ইটা তো লজ্জার বিষয়। আব্বার লজ্জা আপনার দেখা লাগতো নায়, ইউনিয়নর মাইনষে মনে কয় আপনার বার চাইরা। অয়, অয়, ইখান তুমি ঠিক কইছো। তে চাচাজি, আমি অখন যাইগি, অইন্য একদিন আইয়া চা খাইমু নে। আসসালামু আলাইকুম। আচ্ছা, আচ্ছা, আচ্ছা। এ বেটা, কাইল নু 5 কেজি চিনি আনলাম, তে না করছ কি? আমি ইচ্ছা করি দিছি না চাচাজি, ইতাতে চা খাওয়ানির কি দরকার? অয় আব্বা, তুমি বুঝছো না নি, মেম্বার কিতার লাগি আইছে? আমি সবতাউ বুঝছি বেটি। চা যে খাইয়া গেল না, আর ইগিয়ে কইলো চিনি নাই, গিয়া তো বদনাম করবো। তার খাইছলত আস্তা গাঁওয়ে জানা আছে চাচাজি, ইতা আপনে চিন্তা করা লাগতো নায়। আইউক্কা, আপনার ভাত রেডি। পাক্কা কতদিন বাদে বাবায় পয়সা দিত, পয়সা টুরার চানাচুর খাইলাম। ও হাসিম ভাই, খাও কিতা আর বগলো কিতা? কান্না আর কান্না। এই, খাইরাম পটেটো আর বগলো চানাচুর। হ্যাঁ? তুমার নানা চুর? ইতা কিতা কও বা হাসিম ভাই? তোর বাপ তো আল্লাহ আল্লাহ বইতল, গাঁও ছাড়িয়া রানাবাড়ি পড়ি রইতো। রাগ করিও না বা, ইগে কানে কম হুনে। চানাচুররে নানাচুর কইছে। ইয়া আল্লাহ রে ভাই, কান লইয়া চক্কর দিলে নানি। কুন দিন কুন বেটা বা বালাইবো আল্লাহর বেটা তুমারে। আচ্ছা, ইতা বাদ দেও। পটেটো খাইয়া খাইয়া কই যাইতায়? যুদি বাবারে কস না নানি, তে হাছা কথা কই দিমু। কারে মই দিতায়? আমারে নি? কুস্তি লাগাইলিমু নু। আল্লাহর দুয়াই রে বা। হারছো তুরা খাইয়া আব্দুল হাসিম, মুখখান বন্ধ কর। না রে বা, সুলতান, ও দে, তোর কানে হারছে বেড়া লাগাইয়া। এই, এই, আল্লাহ, আল্লাহ, কাল। কানে যুদি হুনস না, তে কলতাত মাতস নে। আচ্ছা, ইগুর মাতো ধরিও না। কিতা কইতায় চাইরায় কও। আমি মধুর ইচ্ছারে কইতাম নায়। বাবা, নানি টেকা 200 দিতলা আমজাদ মিয়ার ফুড়িরে দেখার লাগি। হ্যাঁ? টেকার লাগি মারতায়? ও বা, তুমার কিগিয়ে আমার গেছে টেকা পাইতো? আরে মারুফ, বেড়া লাগাইয়া হারছত, মুখখান বন্ধ কর। ও বা, আব্দুল হাসিম ভাই, গেছলায় নি আমজাদ মিয়ার বাড়ি? এরে উঠো, আমি যাইতাম তো টেকাত পড়ছি না রে বাবা। বাবায় টেকা 200 দিছিল, অগুন খাইয়া নানি বাড়িত গিয়া কইমু, আমজাদ মিয়ার ফুড়িরে দেখিয়া আইছি, যে সুন্দর। হাছাউ দেখছো নি বা আব্দুল হাসিম ভাই? ফুড়ি দেখতে কিলা, সুন্দর নি? আলকাতরা সুন্দরী রে ভাই, তুই যুদি দিনো দেখস না নি তে রাইত তোর ম্যালেরিয়া উঠি যিবো। হ্যাঁ? আমার ডায়রিয়া? আমার ডায়রিয়া তুমারে কে কইলো? আল্লাহর দুয়াই রে বাবা, ই মারুফ। তোর পাও খানো ধরি আমারে দুখান মাত মাততে দে। ও বা আব্দুল হাসিম ভাই, আমজাদ মিয়ার বাড়িত যাইও না বা। না রে ও ভাই, তারার বাড়ি যাইতাম কেনে? বাবায় যদি জিগাইন না রে, কইস আমি গেছি। ও বা আব্দুল হাসিম ভাই, আমার লাগি দোয়া করিও। আমিও আমজাদ মিয়ার ফুরিরে বিয়া কররাম বা। বড় ভাইর গেছে বিয়ার কথা কইরে না রে, শরম নাই, আল্লাহ আল্লাহ। ও সুলতান ভাই, হাসিম ভাইয়ে কিতা কইন বা? গাইল্লাইরা নি আমারে? আল্লার আল্লাহ খাল, মাগালর মাগাল। ও হাসিম ভাই, আখতা হুনিলাইও, হেষে নু দিব লাড়িত বাদাম। ই কিতা কস বে, ও ভাইজি? কান্দইন কেনে বা? তুমি কিতা কুন্তা কইছো নি? না বে, আমি কুন্তা কইছি না। ও বা হাসিম ভাই, তুমি অখন যাওগি। এই, এ সুলতান, এক কাম করস না, অগুতারে তুই বিয়া করিলা রে, ও ভাই, তোর বাবা মদরিছ আলী শান্তি অইযিবা। আমি বাড়ি ঘরো থাকতাম পাররাম না রে বাবা, বেটার লাগি, বুঝছস নি? ও কইয়া গেলাম তুই। ও বা, ইগুর লগে তুমি কিতা মাতলায়? আমি তো কুন্তা হুনলাম না। মাতছি বে বিয়ার মাত। কিতা কও? আমার দাঁত ফালাইতা? দূর হ, তোর দাঁত ফালাইতাম না, আটো ভাই আট। ওই এখান আর আনো নে। রাজার বাড়ির মশা গেল জমিদারের ঘরে। হায়, লন্ডনি বাড়ি, ফুয়াইন্তে লাইন ধরি দিছইন। হায় রে হায়, হায় রে হায়। অইলে আমার যে গুলাম, আমার গুলামে একটা বার মুখো ইড়ু দেয় না গিয়া, কইছি বে, অনো গিয়া পড়ি থাকিস পেটে মাটিয়ে। হ্যাঁ? এই, এই ময়মুনা কুটুনি বুড়ি, ও ভাই। ও ভাই। এই, বলেন চাচা। তোর পিছে বরন অইছে না শাটারিংও কুনুগুই বাড়ি উড়ি দিল, তুই ইলা আটস কেনে রে? চাচা, তাইন লন্ডনি সাবর বাড়ি যাইতা, এরলাগি একটু স্টাইল করি আটরা। হ্যাঁ? আল্লায় যেতা করইন, বালার লাগি করইন, হ্যাঁ? হে যদি ইলা মেলাই মেলাই আটতো না, তে তো আমি ধরতাম পারলাম না রে, হে লন্ডনি বাড়ি যার। আমি ইনো বইয়া বইয়া পাহারা দিরাম যে লন্ডনি বাড়ি যাতে কুনু ধরনর লাড়কা বা বেটা যাতে না ঢুকতো পারে, অউ ব্যবস্থা আমি করাম। আর হে লন্ডনি বাড়ি মেলাই মেলাই যার, বাপ রে, তার পিছর দাইরে কিলা খালি থক্কার থক্কার করে। কেনে বা মদরিছ চাচা, আমি লন্ডনি বাড়িত গেলে আপনার সমস্যা কিতা? মারমু কান বেড়িয়া থাবা, একবারে নেটওয়ার্ক উটওয়ার্ক যাইবো গিয়া। এই চাচা কিতা বে? চাচা কও শুদ্ধ করি। ওবা, তাইন নু আমজাদ চাচার ফুরিরে বিয়া করতা, বিয়া কইরা লন্ডন যাইতা, এরলাগি বাংলার মাঝে ইংলিশ মিশাইয়া একটু প্র্যাকটিস কররা। চাচা, থাবড় মারলায় কেনে বা? না রে পুত, গালো মশা একটা, রক্ত খাইয়া ফেট ফেট অইগেছে। তুমার মনে হয় বি পজিটিভ নানি? উঙ্গা গুলাম বাইচ্চা, তুই যে লন্ডনির ফুরিরে বিয়া করিলিতে, তোর যোগ্যতা কিতা আছে? কিতা যোগ্যতার বলে বিয়া করিলিতে? তুমরার লাখান কিছু মানষর যন্ত্রণায় লন্ডনি অখন অখন দেশো আওয়া ছাড়ি দিছইন বাইচ্চা কাইচ্চা লইয়া। বিয়া শাদির মাত হুনিয়া আনলেও কুনুগু যদি ফুড়ি বাতিজি লইয়া আইয়া লন্ডনি লইয়া আয়, তে তুমরা লাইন ধরি দেও বিয়া করবার লাগি, বিয়া দিতায় করি, দলালি করতায় করি, উঙ্গা গুলাম বাইচ্চা চাইস না। ও চাচা, ইতা তাফা পরে নি না পাসপোর্টো সিল পরে? মনে কর পাসপোর্টো লন্ডনর ভিসার সিল মারাম, তোর লাগবো নি একটা? না, না চাচা, আমার তো লন্ডন যাওয়ার শখ না রে বা। তে যা, বাঁচি গেছস। চাচা, কাজটা কিন্তু আপনে ঠিক করইন নাই। এ রে রে মালে বইতল উঙ্গা তুক্কা, এনেরও দেখরে নি লাঠি সুন্দর করি মাত। মাত খাঁটি বাংলা ভাষায়, সিলেটি মাতৃভাষায় মাত, আর নাইলে মনে করি যে গল্লা চালান দিব না নি একবারে। কিলা শুয়াই শুয়াই মাত মারে বিতা আমার জানা আছে। চাচা, আপনে গাত আত তুলি কাজটা ঠিক করছইন না। ও তো লাইনে আইছস, মাইরর উপরে কুনু ঔষধ নাই, বুঝছস নি? এই, তুই যে লন্ডনি বাড়ি যাইতে চাইরে, কিয়া লন্ডনির ফুড়িরে যে বিয়ার প্রস্তাব দিতে চাইরে, তুই তো বেকার কমিটির সদস্য, কুনু কাম কাজ করস না, হিলার যোগ্যতা নাই। আমার আব্দুল হাসিমর বায় চাইয়া দেখছস নি? বাহ, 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 বাহ। কি ডালিম কুমার চেহারা। আর ফুড়ির বায় চাইয়া দেখছস নি আমজাদ মিয়ার? ই একেবারে হবু হবু মিল কপি। ই একমাত্র জুড়া মিলাই লিলো আমার আব্দুল হাসিমর লগে। ইনো আর কেউ ফাতাইরে হামাইয়া কুনু লাভ অইতো না, বুঝছস নি? ভুলি যা, চাইস না। ভাইসাব, বিয়ার আশাটা ছাড়ি লাউক্কা। ই ফুড়ি বুকিং। কিওর বুকিং কস? বিয়াও এখনো ঠিক অইছে না রে। মনে করো ঠিক, বিয়া ঠিক মনে করো, এখন কই যিতায়? আমজাদ লন্ডনির বাড়ি। আমজাদ লন্ডনির বাড়ি। ও ভাই, নিজর বাপর বাড়ি দৌড়ো, বুঝছো নি? নাইলে মদরিছে দিলে বালা করি দিন। সাবেক আনসার কমান্ডারে যদি নি একবার তুমার উপরে আত তুলইন, বুঝছো নি? মেডিকেলে গস্ত না। কারণ আমি গিরায় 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 তুমারে একবারে বান্ডিশ লাগাইমু, বুঝছো নি? গল্লার বাড়ি, সুজা বাড়ি যাইবায় গিয়া নাকো তেল দিয়া ঘুমাইবার, দেখবায় ফকির বেটির হুড়ি হুড়ি কুনুগু আছে না, উপরে বিয়া করি, বুঝছো নি? যাও। ও ভাইসাব, সিল তো চাইরটা লাগাইলিলায়, আর লাগাইলে মদরিছ চাচার লগে মাতো। ওই, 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 চাইরটা তো দিলাম, London, America, Canada, France, আর এখন দরকার নাই, ফুটসালের একটা দিলাই, দিলাইলে মোটামুটি হিনো লিগেল অইছে, বুঝছো নি? দিতাম নি একটা। না বাবা, বাবা, আর লাগতো না আমার। যা, যা, যা। যাই গে চাচা, আসসালামু আলাইকুম। ও ভাই, আয়, হি ভাই না, ও ভাই যা। যা, যা, যা। ও যা, যা। যা, বাচ্চা। মাইজি! ও মাইজি! কিতা বেটা? লইয়া আও জলদি পানি লইয়া আও। আইয়া নিবো। আইয়া বেটা, অনে পানি। রামছে নি বেটা? রামছে গো মাই, রামছে। খাইতায় নি চানাচুর? হে গুলামর ফুয়া, এক মাস ধরি চানাচুরর প্যাকেট থইছি নিজে খাইবার লাগি, তুই খাইলে কিলা? দূর হ সোনা অন্তরুড়ি, ইগু আমি কিনিয়া আনছি গো। এই, তুই কিনিয়া আনছত? পয়সা পাইলে কানো? ও, নজাই বেটির মা। বাবায় দিলা না রে, মানে 200 টেকা। আমি 60 টেকা খাইছি, 300 টেকা রইছে। এই, 200 থাকি 60 টেকা খাইলিলে 300 থাকে কিলা? রইছে গো, আমি বেটারে এখান দিছিলাম, বেটায় দুখান ফিরাইয়া দিছে। হিসাবে তিনখান রইল না। ও, 300 নায়, তিনখান রইছে। বুঝছি, 20 টেকি দুখান। আমারে তুমি হিসাব হিকাইতায় নি সোনা অন্তরুড়ি। আচ্ছা রে বাবা। এ, তোরে তো টেকা দিছলা, আমজাদ ভাইর বাড়িত যাইবার সময় কুনটা নিতে? ও রে ভাই, সোনা অন্তরুড়ি আড়ুয়ার অইলে, আমি গেলাম নি গো? আমি তো বন্ধ থাকি ফিরিয়া আইলাম। এ মাইলে নোরা, তুই আমজাদ ভাইর বাড়ি না গিয়া পয়সা ভাঙ্গিয়া খাইরা, আইজকে তোর বাপ আউক্কা। ও ভাই, জিরো না, জিরো না, বেটারে, ওই না, বেটায় যদি উঠে না নি, তে আমারে চানাচুরর লাখান পিটিয়া খাইলিবো রে ভাই। বাঁচতে অইলে টপ মারি যা, গিয়া আমজাদ ভাইর বাড়ি থাকি ঘুরিয়া আয় গিয়া। ও রে ভাই, বেটির মা, আমি ইনো গিয়া কিতা করতাম বেটি? আমার কাছে কিতা বেটার ফুড়ি বিয়া লইবো নি? দিব কি না দিব, ইখান বাদে পাইমুনে। তোরে কইছি যাইবার লাগি, তুই যা। যাইয়ার সোনা অন্তরুড়ি, দিলেইও না। ওর কথা না, 60 টেকা হইতাম ওই। আর লাগতো নায় রে বাবা, যেগুন আছে ওগুন দি কুনটা নিসগি। ও তো আইলা জাগাত রে গো ভাই, ও কুনটা নাই বলি না নি। ও আমি পটেটো আর চানাচুর কিনিয়া লই আইছি। বেটারে জিগাইলাম, বেটা গো, বেটার দোকানো কুনটা নাই। কুনটা পাইছত না মানে? দোকানো কিতা বিস্কুট বাস্কুট নাই নি? ও নজাই বেটি, আড়ুয়ার মাঝে ডর দেবো। ও গো, বেটা কইলা না রে আমার টেকা দিয়া আমজাদ ভাইর বাড়ি যাইবার সময় কুনটা নিস। ও কুনটা নিতাম না নি, ওর বিস্কুট বাস্কুটর মাত মাতো কেনে? যাও রে দুঃখী ফুয়া, আমারে পাগল বানাইলিবো। গেলে নি আমার সামনে থাকি? যাইয়ার সোনা অন্তরুড়ি, কুদা কুদা লাগি। দেখো স্যার, আল্লায় আমারে বড় বিপদর মাঝে ফালাইছইন, ফুয়া গুতা অখন কান্দি কান্দি যার। কত পড়ি গেল ইনোর মাঝে। লন্ডনী সাব ঘরো নি? ও লন্ডনী সাব। আমি মদরিছ আলী। আইও, ঘরো আইও। জি। আসসালামু আলাইকুম লন্ডনী সাব। ওয়ালাইকুম আসসালাম। কিতা খবর, ভালা নি? আলহামদুলিল্লাহ, আল্লায় রাখছইন ভালা। বউতে? ইয়া, মাবুদ, বইতাম। আপনার সামনে কুনুদিন উবাইয়াও মাতছি না ঠিক মতো, বইতাম না, আমি উবাইয়া। আচ্ছা, বও, বও, বও। বইতাম। বই যাও। ভালা আছইন, আপনার শরীর ভালা আছে? ও, আছি ভালা। ইয়া। দরকার নেই। আরে, আহা, কুচি কুচি খাইয়া বইছো মানে, সুন্দর অইয়া বও, চেয়ারে দুখ পাইতো নায়। আমজাদ ভাই, একটু তা বদলিছইন না আপনে, আগর লাখান রসিক রইছইন। আমি কুনদিন রসিক আছলাম বা? আমি তো বরাবরই টেঙ্গা মিজাজি। ঠিক কইছইন আমজাদ ভাই, নরম অইয়া লাভ নাই, আর মিঠা কথায় চিরাও ভিজে না, বুঝছইন নি? আইজকাল নরম, যত নরম অইবা না নি, গুলাম বাইচ্চাইন্তে চাইবা উড়িয়া যাইতাগি, ওরা সব সময় টেঙ্গা থাকবা। আমি তো রাগীও নায়, গরমও নায়। আমারে তো কেউ কুনুদিন উইরা গেল না। না, তুমি আমার আধা ভাঙ্গা ডাইরিয়ার লাখান, না শক্ত না নরম গুলাম বাইচ্চা। কিতা বা, কিতা চিন্তা করো? না, চিন্তা করাম অখান। আইজ যদি ভাবি বাঁচিয়া থাকতা, তে আপনার সুখ দেখিয়া হিংসায় মরি গেলাম। হিংসায় মরার আগেই আল্লায় তানরে দুনিয়া থাকি নিছইনগি। আচ্ছা, তুমি কিতার লাগি আইছো? কইলাও। হকল মাত দেখি বড় তেড়া তেড়া মাতে। না বুঝিলাইলো আমি কিতার লাগি আইছি। কিতা চিন্তা করো বাবা মদরিছ আলী? না, অখান চিন্তা করা। কইরাম, ওই ভাতিজি ফুড়ি হুনলাম লইয়া আইছইন, লড়াচড়া দেখি না, ওই ঘরো নাই নি? আইছইন, ঘরো আছে। ভাই বেটি লাবণী? জি আব্বা। বাবা, আও চাইন, তোমার এক চাচা আইছইন। জি, আইরাম। আসলে কিতা কইতাম আমজাদ ভাই, ইতা মাতিয়া লাভ নাই, ওই যে আপনার আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মাশাআল্লাহ, মাশাআল্লাহ। একবারে বাপর কথা পাইছো গো ভাই, শান্ত, শিষ্ট, নম্র, ভদ্র, হকল ভাই দি আল্লাহ, আলহামদুলিল্লাহ, আমজাদ ভাই। আমি তো কুনুদিন শান্ত আছলাম না। অয় আঙ্কেল, সবে তো কয় আমি আম্মুর লাখান অইছি। অয়, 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 অবু, অবু, ভাবির লাখান, ভাবির হকলতা। অউ যে নাক ছুরি লাখান তার ভাবিরও আছিল, লাগের আমজাদ ভাই। ভাবিরে প্রোটেস্ট্যান্ট মিশনো হারাইয়া ফুড়ি অগুরে কপি করি বার করিলাইছইন, কুনু বাদে কমতি নাই। ও বা, একবার কও আমার লাখান অইছে, একবার কও তার মার লাখান অইছে, একবারে কথা মাতো মানে। চাচাজি, ভাত লইলিছে, এই আইলিবা। এরে রে ফুতুলো, আমি অখন ভাত উত খাইরাম না, কারণ তুমার চাচিয়ে অউ মাত্র আমারে টিলটিলা করিয়া খাওয়াইয়া দিছে, বুঝছো নি? ভাই, অনুরোধ করিও না, আমি কিন্তু খাইতাম না, খাইয়া আইছি। ও বা, তুমারে কে কইলো ভাত খাইবার লাগি? খালি আগে আগে মাতো কেনে বা? আমজাদ ভাই, আর কইন না জান, আমারে দেখলেউ খালি ইয়ার্কি মারে, ঢং করে, ঢং ছাড়া গতি নাই, বুঝছইন? আমিও তারে মায়া করি। ওই যে বাড়ি দেখাশোনা করে নানি, খুব ভালা গুলাম বাচ্চা, কয়দিন লন্ডনি বাঁচাইবো তোরে ভাই। দেখ রে গুলাম বাচ্চা, তোরে আর দেখিলাম। আব্বু, আইও তে ভাত খাইলাই, আমার যে ক্ষুধা লাগছে। ওই বেটি, আমারও খিদা লাগছে। ও মদরিছ আলী, আমি খাইয়া আই, তুমি বইবায় না যাইবায় গি? না, না, আপনে খাওয়া দাওয়া করুক্কা, আমি তো খাইয়া আইছি, বুঝছইন নি? আমি বইবো, অপেক্ষা করবো, আপনার লগে আমার থুড়া মাত আছে। কিতা রানছোস? ও বা, তুমি নু খাইয়া আইছো, তে কিতা রানছি ইতা জানিয়া তুমার লাভ কিতা? আর চাচাজি খাইয়া অখন রেস্ট লইবা, ঘুমাইবা, তুমি পরে আইও বা, যাওগি অখন। ওই, আমি খাইয়া আইছি, ইনো আমি আইতাম গিয়া কিতা করতাম? ঘুমাইবা নানি, আমজাদ ভাই, খেয়াল করে একবার আইতে অইবো নানি। আচ্ছা, আচ্ছা, আপনারা হালকা মুভি তাহলে, এত লাগে বাক্কা কত দিন আছে, গোলাগুলি করে দিলে ভাই। আরে, যাউক্কা। বুঝছো নি, মফিজ আলী? সপ্তাহ বাদে অইলে তুই এলে এই বাড়ি যাই। তো তা গুলাম ভাই। ওই, ওই, ও সাকরা, ওই, মদরিছ আলীরে চিনো না নাকি? মদরিছ আলী সাবে, আল্লাহ, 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 তোমার কোন মিলাইছে, কোন মুখে? লুকু, লুকু, কুলু, কুলু, ভাই। দম পারে। বুঝলাম না। মরি গেল নি? নৌকা নই গেল। পানি বুঝি তাও পানির কথা তো পিলাই। দম লও রে বুড়া, তুমারে আর পাইতাম নায় নি, খাইয়া লই। ও মেম্বার সাব, খারাপ হয়ে। আচ্ছা, বুঝলাম না, তুমি বড় রাগ করে থাকি আমারে মাতাইলে। বাবা, হুনো, তুমার তো বিয়ার বয়স গেছে গি বা, তুমি বিয়া না করলে অয় না নি? আমি বিয়া করমু কি না, ইখান আমি বুঝমু, তুই মাততে কেনে রে? ওবা, আমজাদ মিয়ার ফুরির লগে বিয়ার মাত আমার চলের, তুমি বুলে নকানো বিয়ার মাত লইয়া গেছো, বুঝলাম না বিষয়টা। এই বিয়াদবর বাচ্চা, তোর বাপেও তো আমার সামনে ইলা মাতে না বে। তোর তো বউত বড় কইলজা রে। ওবা, বাপ তুলি গালি দিও না। আর প্রেমো পড়লে কইলজা বড় অই যায়, বুঝছো না নি? যে পথে যাইরায়, ই পথ থাকি ফিরি যাও। এ সুলতান, ওবায় চা, চিনস নি আমারে? আমি সাদ মেম্বার। এ সময় মারমু খানাড়ি ঠাস করি তাবা দিমু। মেম্বার, নিজর সীমার ভিতরে থাকিও, আর নাইলে কিন্তু বেয়াদবি করিলিমু। এ ওবায় চা সুলতান, আমার চকিদার দি তোরে ধরাইয়া নিয়া ইউনিয়ন অফিস এমন বাদাম দিমু জানোস নি? কিতা অয় বন্ধু সুলতান, কিতা অইছে? না, ও তাইন নয়া প্রেসিডেন্ট অইছইন, আমারে বুলেন চকিদার দি ধরাইয়া নিয়া পিটাইতা। না বা মেম্বার সাব, ওটার লাগি আপনারে ভোট দিয়া মেম্বার বানাইছি নি? এই বেটা, তুই আখতা ধরি আইয়া যেনে ইনো কিতা মাতরে, তুই জানোস নি কিতা ইনো ঘটছে? না বন্ধু, ইকানো আর কিতা ঘটতো? ইকানো চলের ক্ষমতার বড়াই। আমরা তানরে মেম্বার বানাইছি, আমরা চাইলে কানো ধরি টানি আবার মেম্বার নামাইতাম পারমু। আচ্ছা, অত রাগ করিস না, ঘটনা কিতা আমারে খুলিয়া ক। দেখো, কত বড় বিয়াদব হে। আমি গেছি একটা দরকারে আমজাদ মিয়ার বাড়িত, হে আমারে কয়, ই পথে আমি কেনে যাইতাম? না বা বন্ধু, ইখান তুমি ঠিক করছো না। দূর বেটা, বেশি মাতিস না। মেম্বার গেছইন আমজাদ মিয়ার ফুরির বিয়ার মাত লইয়া। তুই জানোস না নি, ইকানো আমার বিয়ার মাত চলের। হেই, বেকায়দার ঘরর বেকায়দা, জানোস নি? আমজাদ মিয়ার ফুরিরে বিয়া করলে তুই কিতা করবে রে আমারে? কিতা করমু জানোস নি? বডি থাকবো জাগাত, আর দুইওর ঠেং দুইওখান জাগাত থাকতো নায়। আমরা মাররা ঘরর ফুয়াইন, আমরা ডরাইয়া চলি না। এ বেটা, হুনছস নি অগিয়া কিতা কইয়া গেল আমারে? মেম্বার সাব, মাইর কিতা লইয়া আমি তো কিচ্ছু বুঝলাম না। ফকরানির ফুয়াইন্তর লগে কিতা আমি মাইর করতাম নি? কিতা লইয়া মাইর লাগলো কিচ্ছু আমি বুঝলাম না, দুইজন দুই ভাগে লাগিয়া। এই বন্ধু, তুই খাড়া বে। কিতা করে, ভালা আছো নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওরা, জি। আগে সালাম দেইন, এর বাদে বালা বুরা দিতা। ইয়াল্লা রে বা, আমি মনে করি ভুলি গেছি, নায় নি? তে আমি পয়লা সালাম দিতাম নি, আসসালামু আলাইকুম। অখন থাকি শুরু করো। ও, ঠিক আছে বেটা। তুই দেখি আমারে দেখাত গেলে না? ও তো যাইতাম পারলাম না, চাচাজি, বুঝছো নি? আর কামে কাজে যাইতাম পারলাম না, অখন দুয়ারে পথ পাইলাম। এখন কও তুমি, আর যাওয়া লাগবো নি বাড়ি? আচ্ছা, আয় অখন বাড়িত আয়। আমারে ও ভালা লাগে না, মানষর বাড়ি যাইবার লাগি, বুঝছো নি? আমারে তো বাবায় আর মাইয়ে জোর করি পাঠাইছইন। জোর করি পাঠাইছইন? কেনে বেটা, কুনু দরকার নি? আচ্ছা, বাবা, যে হুনো আমার কথা। বাবায় দিতা আমারে 200 টেকা, তুমার বাড়িত আইছো বেলা নি কুনতা আনতাম। আমি রে বাবা 60 টেকা খাইলিছি। অউ 140 টেকা আছে, কুনতা লইয়া খাইলিও ধরো। রাখ বেটা, রাখ, তোর গেছে রাখ, টেকা দেওয়া লাগতো নায়। আয় অখন বাড়িত আয়। আর বাড়িত গিয়া কিতা করতাম রে বাবা, তুমারে তো আমি দেখিলছি, আর তুমার বিস্কুটর টেকাও তুমারে সমঝাইছি। অউ নু কইলে তোর মা বাপে জুরে পাঠাইছইন আমার বাড়িত যাইতে। ইয়া আল্লাহ, চাচাজি, আমি দেখি তুমি আরো আমার চাইতে বড় আড়ুয়া। আমারে কইয়া দিছো, তুমারে দেখার বাদে তুমার ফুড়িরেও দেখিয়া যাইতাম বা। আমার ফুড়িরে দেখতে মানে? কিতা কইছে তোর মা বাপে? আমার শরম করে রে বাবা। বাবায় কইছইন নানি, আমি বুলে তুমার ফুড়িরে বিয়া করতাম। হাছানি, তোর বাপে কইলো আর তুই আইলে, ই কামটা ঠিক করলে নি? কিতা কও রে বা চাচি রে? ও চাচি, মনো করো রে বা, আমি তুমার বাড়ি আইছিলাম, আমি যাইগি রে বা। খাড়া বেটা, যাইতে গি কেনে? দেখো চাই বা সোনা, আমি বাজারো যাইতাম পারতাম বা। তুমি কেনে আমার আগেদি বললায় রে বা সোনা? তোর তো বেলবেরিক ঠিক নাই, তোর মা বাপর মাথাত তো মগজ নাই নি? নাই রে বাবা, নাই রে। দরবার লাগিয়া হারলে নানি, মাইজিয়ে বাবারে কইন তান মাথাত গুবর ভরা, আর বাবায় মাইজিরে কইন তান মাথাত গু ভরা। ঠিকউ আছে। আচ্ছা, তোর মাথাত কিতা কছাইন? তুমার যেতা জানে কয়, ওতা কইলাও রে বাবাজি, আমারে যাইতে দেও। যাইবে তো, আমার বাড়িত যাইতে নায় নি, আমার ফুড়িরে দেখা। এই কইলাম রে, আমার ভুল অইগেছে। জুতা খুলিয়া নয়টা বাড়ি দেও আমার কম্বলো। তোরে নায়, বাড়ি দিতে অইলে মদরিছরে দিমু। ও দেখো চাই, বুড়া বেটায় জারতো পারতো নায় রে বাবাজি। এরে, মাফ করি দিলাও না কেনে? আচ্ছা যা, যা, বাদে পাইবুনে। অনে কুনবায় যাইতে? ও কুনবায় যাইতাম রে বাবা, আমি বাড়ি বায় যাইতাম, বাড়ি বায় গেলে বেটা গেলে, আমি বাড়ি যাইতাম। যা, যাবি বাবা। আসসালামু আলাইকুম, মদরিছ চাচা, ভালা আছইন নি? ওয়ালাইকুম সালাম, আলহামদুলিল্লাহ মেম্বার, ভালা আছি। কিতা অবস্থা তুমার শরীর গতরর, কিতা অবস্থা? ওয়ার্ড ভালা চলের তো? আলহামদুলিল্লাহ চাচা, সুন্দরউ চলের। তবে একটা কথা চাচা, আপনারে পাইলিছি বড় ভালা অইছে রে বা, আমার বিয়ার মাতো আপনারে লাগাইতাম। হ্যাঁ? বাগাইতা? চাচা, ও হুনলায় নি? কার ফুড়িরে মেম্বার চায় বাগাইয়া লইয়া আইতা। ও গুলাম বাইচ্চা, তোর সার্কিটো সমস্যা, নেটওয়ার্কো সমস্যা, যে জিনিস হুনস না, মাথাত লাগি গেছস কিতা লাগি? ক্লিয়ার ভাবে হুনলে মাতবে, আর নাইলে চুপ থাকবে। ও মেম্বার, বুঝছি, তুমার বিয়া লাগাইছো, ইটা তো আরো আগে লাগানির কথা, কারণ বয়স তো আর কম অইছে না। চাইর পাঁচটা হুরুতায় অখন তুমারে আব্বা আব্বা ডাকতো আছিল, বুঝছো নি? গাঁওর মানষে যে তুমি রাস্তা বায় আটিয়া যাও, কয়, "ও গাঁওবুড়া মেম্বার যাইরা", বুঝছো নি? নিজর গেছে খারাপ লাগে, বুঝছো নি? আচ্ছা, তে ভালা আছে, কুনানো বিয়া লাগাইতা চিন্তাধারা করছো? কার ফুড়ি, কার কিতা আমারে কও চাই? লাগাইছি না বা চাচা, আমি তো মনো করো আমার বাপ নাই, এরলাগি তুমারে চাইরাম রে বা, মাতখান দিয়া ফাটাইতাম। ইন্দই ভাই বড় ভালা মানুষ আছলা, তুমার বাপর লগে আমার দুস্তি আলা আছিল রে বা, বুঝছো নি? বিচারায় কইতা, দুনিয়াত থাকতে তো তুমি বিচারার আশা কাদা ফুরাইতা পারলায় না। অখন যেহেতু মউত অইছো, তান আত্মায় শান্তি পাইবো নে, বুঝছো নি? আমি যাইমু, আমি নিজে জাগাত খাড়াইয়া তুমার বিয়া দিমু, দরকার লাগে উকিল বাপ আমি অইমু, বুঝছো নি? আচ্ছা, ফুড়ির বাড়ি কই? ও চাচা, গাড়ি দি কিতা করতায়? বাজার অন থাকি অনো আটিয়া যাইমু গিনে। সার্কিট নাই রে, সার্কিট নাই রে গুলাম বাইচ্চা, সার্কিট গেছে। এই গাড়ির কথা কে কইছে? বাড়ির কথা কইছি, বাড়ি, বাড়ি, কইনার বাড়ি, কইনার বাড়ি রে গুলাম বাইচ্চা। বুঝছি। ও যে চাচা, আমজাদ চাচা লন্ডনির ফুড়ি যে লাবণী। ওই, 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 চিনছি, চিনছি, বড় ভালা মানুষ, বড়। কিতা কইলে? কার ফুড়ি? ও যে আমজাদ চাচার ফুড়ি লাবণী লন্ডনি। আমজাদ ভাইর ফুড়ি লন্ডনি। এই, এই, মেম্বারর মেম্বার, এই ফুড়ির বয়স কত জানোস নি? হে, মাত্র 18 বছরর ফুড়িরে তুই 48 বছরর বেটায় বিয়া করিলিতে, হে? 48 নায় বা চাচা, আমার তো 38 চলের। 38, 48 অইতে আর কত দিন? ও 2-4 দিনর বেশ কম, বুঝছস নি? এরে বাবা রে ফুত, বুঝছস নি? বিয়া শাদি করছস না, থাকি যা। বিয়া কেনে আর এক বেদনা লইতে মাথাত, অলা বাদ বাকি জিন্দেগানি কাটাইয়া মরি যা, দুইও চোখ মুঞ্জিলা, বুঝছস নি? কিতা কই যায় নি? দিলাউক্কা, দিলাউক্কা, দিলে আর কিতা দিবা? দিলাউক্কা। কিতা দিতা? তোর বাপর মাথা নি? এই বেটা, এই, তোরে কইছি নেট লইয়া আমার লগে আইতে না, তে কিতা লাগি আমার লগে আস? কিতা কইলাম আর কিতা বুঝলে? দিলাউক্কা, দিলাউক্কা, তোর বাপর মাথা দিতাম নি, তোর বাপর মাথা দিতাম নি, তোর বাপর মাথা দিতাম নি। চাচা, আস্তে মাতুক্কা। বুঝলাম না চাচা, অত সুন্দর করি আপনে মাতলায়, আখতা দেখি উছলি গেলায়। উছলিমু না নি, উছলার কথা কইলে তো উছলিমু। এ বেটা, এই, তোর কিতা অতা বয়স রইছে নি, বিয়া শাদির বয়স, হে? কুন ফুড়িগু সর্বনাশ করতে চাইরে, হে? ইতা বাদ দে রে ফুত। যেখান অইবার অইগেছে, বিয়া শাদি করছো না, চিরকুমার থাকো। তুমারে আমরা অর্থ এলাকার চিরকুমার কমিটির সভাপতি বানাইয়া দিলাইমু। মেম্বারর পাশাপাশি আরেকটা পদ পাইবায়। মেম্বার যখন অইগেছো, গম চুরি, চাউল চুরি, খাবি খা, টেকা চুরি, অতা করতা করিয়া কিছু সম্পদ বানাইতায়। তুমি যাওগি কেনে অখন লন্ডনি বেটি বিয়া করাত, হে? মদরিছ চাচা, ব্যবহারে বড় খারাপ পাইলাম রে বা, বুঝছো নি? তবে যাইয়ার গিয়া। না, না, রই যাও। ইখান আমার ঘর বাড়ি, তুমি রইতায়, বুঝছো নি? তুমারে কুন হালায় কইছে বিয়া করতায়? হে, অখন ই ভূত উছলিও কিতা লাগি তুমার? গর্দনাত উঠলো কিতা লাগি? ই ভূত ইগু বিয়া করিলিতায়। আচ্ছা, কিতা অত সময় গুনগুনাইয়া মাতলায়? কুন্তা তো হুনলাম না। অত বড় গলা দি মাতিয়া কয় বুলে গুনগুনাইয়া মাতছো, গুলাম। ওহো, তুমার হুনিয়া লাভ অইতো না। তুমি পরোটা খাইতায়, বাজারো যাইতায় আমার লগে। আইও গিয়া পরোটা খাও, নিজরটা আর খাওয়া লাগতো না ভাই। অত সময় মাতছি। আমি নায় রে ভাই, ওই যে পাগল আছি। এই, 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 তুই কারে পাগল করছিস? তুই কারে পাগল কইছস? দিলেই যাবি খুশি। ও আব্দুল হাসিম ভাই, তুমারে কইছে না রে বা। আচ্ছা, তুমি ঘাটো ইনো কিতা করো? তোরে কই যাও রে, আল্লাহ আল্লাহ ডাকাইত। আমি ডাকাইত অইলাম কুনদিন বা? তোর বাপ ডাকাইত আছিল রে, মাঝে ফিটিয়া নানি মারতো। ডাকাইতর ঘরো কিতা ফির অয়নি? দিছইন ভাই জাগা মতন, অখন মলম লাগাও। আমিনুল, আইজ খাইলিবায় কিন্তু। দেখি তুই তোর বাপর ঘরো তারে মারিয়া দেখ, চিনস নি আমারে? মারলে কিতা করবায় বা? অউ দেখো চাইন মারছি, বাপর ঘরো অইলে কিচ্ছু করো। মায়া করি মারতে পারবে, অইলে কাজ বলতি মারলে না রে, তোর অবস্থা তো তালাকান অইবো। আড়ুয়ার ঘরর আড়ুয়া, হে আমারে হুমকি দের। অউ দেখ। ও সোনার মাই গো, ই কিতা লাগাইলায় বেটায় তুমরা? তোর কইলজা আছে রে ভাই, তুই মারতে পারবে, বাপর লাখান সাহস অইতো। ও বা, তুমি তারে জিদো তুললা, আমারে মাইর খাওয়াইলা এখানে। হালার বেটা রে, মাঝে নারী মসজিদো মারছিলাম করি, তুই বাবারে কইয়া পিটা খাওয়াইতে ভুলি গেছস নি? ও সোনার মাই, তুমারে আড়ুয়া কয় কেগে? বাবায়, আর মাইয়ে ডাকইন বেবাটর বাইচ্চা বেবাট। না বা, তুমি বাটপারর বাইচ্চা, আব্দুল হাসিম সিটার। এ রে শুনো, দুর্গা গাইল দিবে না, ধরিয়া আতার মারি আগাই দিব রে। গাইল নায় বা, গাইল নায়, ইখান বালা কথা কইছে, হুনছো নি খবর? কিওর খবর? বাবার কুন্তা অই গেছে? ওবা, আমি নু আমজাদ চাচার ফুরিরে বিয়া কররাম। ও হাড্ডি, আচ্ছা তুই আগে করবে না সুলতানে আগে করবে? ইতা কিতা কও বা হাসিম ভাই? সুলতান ভাই কিতা করছইন? হে নু কইলো বে তার লগে বিয়া ঠিক। ইবা বাবায় আমার লাগি মাতরা। আচ্ছা রে আমিনুল, তুই কছাইন, এক বেটির কয়জনর লগে বিয়া অইতো পারে? তুমিও বিয়া করতায় নি বা? ও হুন, গুজারও শখ আছে, সুজা অইয়া ঘুমাইবা। তো ঘুমাইবো তো, তোর বাপে তো গুজারা নি, ও সুজা অইয়া ঘুমার গিয়া করে তো কই বড় আল্লাহ, আল্লাহ। ও হুন রে আমিনুল, কিতা কইয়া? এন কথা বাদ দাও, আটো। ও লন্ডনি চাচা, ও লন্ডনি চাচা, কই বারইয়া উঠো ভাই। সুলতান নি বে, তুই নু কিতা বে? এ, তুই আমারে তুই তুকারি করি মাতস। তুই আমারে চিনস না নি আমি কে? এ, তোরে আবার কিতা চিনতাম রে? কিতা লাগি আইছো তোটা কো? যা রে বেটা, বালা এক কামে আইছি। আর নাইলে টাস করি দিলাম অনে গর্দনা বেরিয়ে আসো। সাহস তো তোর কম না রে। লন্ডনির বাড়িত উবাইয়া আমারে চড় মারিতে কইরে। ডাক দিতাম নি লন্ডনি সাবরে? আচ্ছা রে মফিজ আলী, খালি বিয়াটা অইতে দে, তো বাদে চিনবে নে আমি কে। কিতা বেটা সুলতান, কার বিয়া? তোর বিয়াও লাগাইছস না কিতা? ইয়ে মানে, চাচা, সালাম আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা, ঘরো আয়, বয় আইয়া। জি না চাচাজি, এখন আর বইতাম না, আম্মায় আমারে পাঠাইছলা। কিতা রে সুলতান, অখন তুই বিলাই গেলে। এই চুপ, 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 মুখ বন্ধ। ও আচ্ছা, কিতা করে রুকসানায়? তাই দেখি একদিন আইয়া আর আইলো না। চাচাজি, আম্মার একটু অসুখ, আর আম্মায় কইছলা আপনে একটু যাওয়ার লাগি। আমার ই টাইম আছে নি বেটা? মফিজ আলী, তারে 5000 টেকা দিলা। চাচাজি, একটু খাড়উক্কা। কিতা বেটা? আর কুনতা কইতে নি? চাচাজি, টেকা লাগতো নায়। আম্মায় যে কইছলা। এ বেটা, কিতা কইতে ঠাস করি কইলা। বুঝছি, বুঝছি। কইছিল ঘর বানাই দিতাম। কইলাম নু, ইবার গিয়া ব্যবস্থা করমু। না বা, ঘর নায়। আম্মায় আর কিচ্ছু কইছইন না নি? না বেটা, আর তো কিচ্ছু কইলো না। কিতা বিষয়? তুই কইলা। চিন্তা করো, কত বড় বেইমানর ফুড়ি। বেটি ইবায় কিচ্ছু মাতছে না, আর ইবায় কয় আপনে রাজি। কিতা রাজি বেটা? ইতা কিতা মাতস? চাচাজি, আফারে মনে অয় হে বিয়া করতো, লাইনো খাড়া। জি অয় চাচাজি, আমিও বিয়া করতাম। ইখান কিতা আম্মায় কইছইন না নি আপনারে? কিতা কইলে? মফিজ আলী। জি চাচা। আরে বারাই যাওয়ার রাস্তাটা দেখা। ও চাচাজি, আমি রাস্তা চিনি বা। হুন রে সুলতান, চাচাজিয়ে কইছইন তোরে পিটিয়া বার করি দিতাম। বন্ধু মানুষ গতিকে কিচ্ছু কইলাম না, যাগি যা। মফিজ আলী, মুখ ঠিক করি মাত। আর তুই আমারে পিটিলিতে, আমি মাইর খাওরা ঘরর ফুয়া নায়, মাররা ঘরর ফুয়া। তুই বারাইয়া যাইবে নায়, তখন আমি তোরে দেখিয়া ছাড়মু আমি সুলতান। মনো রাখিস। বাহ, বাহ। বাঘ নাই কুত্তা। বেটিয়ে বেটির ঘরর মাত মাতে, আমার বিয়ার মাত মাতে না। আইজ বাড়িত যাই, বেটিরে একদিন কি আমারে। এরে ছাড়ি দেও কইছি, ছাড়ি দেও, ছাড়ি দেও কইছি। এ, হো, ছাড়ি দেও। এই গুলাম বাচ্চা, আমি তোরে ধরলে না ছাড়তাম। তুই আমারে ছাড়। ইয়াল্লা, ইতা কিতা লাগাইছো? হরো। বেটা জোয়ান কে ইচ্ছে শরীর। আমারে মারিল তো কালাইছে, শুনো, শুনো। ও, শুনা ভাই, হারছিল, হারছিল আমার নামর আগে মরহুম মদরিছ আলী লাগাইয়া। জোয়ান ফুয়ারে খাওয়াই অত বড় করলাম রে, গুলাম গর দিছে, আমারে মারিলি তো করি। তুমি ইগুর লগে লাগো কেনে তে, হে? তুমি তার লগে লাগিয়া পারবায় নি? তান রুটিত পিঁপড়া উঠি গেছে, শুনো, শুনো। কত বড় কাম করছে জানো নি? আমরা পাঠাইলাম যে আমজাদ ভাইর খান্দাত যা, গিয়া একটু মায়া দয়া লাগা, কারণ খায়া দেখলে মায়া বাড়ে, একটা কথা আছে না নি? হে পারে নি ফটো পাইয়া কয় ডাইরেক্ট আমরা বুলে পাঠাইছি আমজাদ মিয়ার ফুড়িরে বিয়া করার লাগি। তে কইতো না, শুনো, শুনো। আমি তুমারে না করছি, আমারে পাঠাইও না। আমার কাছে বেটার ফুড়ি বিয়া অইতো না, আমার বেটা, আমার কাছে ফুড়ি বিয়া অইতো কিন্তু আমারে তো বেটার বাড়ির কামলাও পাঠাইতো না। অইছে, কি এক দন লইয়া বাপে ফুয়া মাইর করে, শরম হায়াও নাই। নাই, আমার শরম হায়া দই লইছে, আমার খাল চামড়া কুন্তা নাই, বুঝছো নি? এই গুলাম ফুয়া, এই, বারইয়া যা। আমার বাড়িত আর তোর কুনু জাগা নাই, আমার ঘরো তোর কুনু বাত নাই। বারো, আমার বাড়ি থাকি বারো। ও ভাই, ও ভাই, আমি যদি অখন বারইয়া যাই, থাকমু কই গো মাই? আমার বাড়িত থাকবে বেটা, সমস্যা কিতা? ইয়া আল্লাহ, আমজাদ ভাই দেখি আমার বাড়িত, অখন আপনারে বই, এই, এখান চেয়ার আনো, আমজাদ ভাইরে তো বইবার দেওয়া লাগবো। আমি বইতাম নায় মদরিছ আলী, আমি জরুরি এক দরকারে আইছি। বড় ভালা সময় আইছো রে বাবাজি, আমারে আইজু বেটায় বাড়িত তো খাড়াইছে, বুঝছো নি? হায়াত থাকলে কেউ কেউরে বাড়তো পারে না বেটা। যাইতে দিন লন্ডন, হ্যাঁ? ও হুনো চাইন মাত, এমন কুনু মানুষ আছে নি যে লন্ডন যাইতো না করি? সব তো লন্ডন যাওয়ার পাগল। আব্দুল হাসিম, আরে কাপড় চোপড় পিন্দিয়া রেডি অও তুমি। ওই তো, বুঝছো নি দাদাজি? অখন বেটায় আমারে নগদ পাঠাই দে, বুঝছো নি? এ রে, আমি লন্ডন যাওয়ার লাগি পাগল না রে, আমি যাইতাম না রে। কেনে যাইতে না বেটা? ইলা সুযোগ কিতা কেউ ছাড়ে নি? ও হুনো চাই মাইজির মাত, আমি গরিব আড়ুয়া বেটা, লন্ডন গিয়া কিতা করতাম গো মাই? আর লন্ডন যদি যাই, তুমারে আর বাবারে কিতা পাইমু নি কও চাই? হুন আব্দুল হাসিম, তুই গরিব অইতে পারস, সহজ সরল অইতে পারস, কিন্তু একটা জিনিস আছে, তোর মাঝে লোভ নাই। ইতা আমার নসিবো নাই রে, ও বুঝছো নি রে। পরার ধনর বায় লালচ করিয়া কুনু লাভ নাই। যেদিন আমার নসিবো থাকবো, এমনেউ আমি যাইমু নে। মদরিছ আলী, সব হারি গেলায় আব্দুল হাসিমের সততার গেছে। আমি আমার ফুরিরে আব্দুল হাসিমের গেছেই বিয়া দিমু। আলহামদুলিল্লাহ, আল্লায় আমার মনর আশাখান পূরণ করিলাইছইন। ও ভাইসাব, আব্দুল হাসিমরে কিতা আপনার ফুরিয়ে মানিয়া নিবো নি? আমার ফুরিয়ে গতবারই আব্দুল হাসিমরে দেখিয়া পছন্দ করিলিছে। ইবার আইছই আব্দুল হাসিমরে বিয়া করতো করি। যার লগে দেখা নাই, হে কেনে আমারে ভালা পায়? ও বাবা, তুমি কুনতা জানো নি? অউ নু তুই কইলে বেটা, যে নসিবো থাকলে পাইবে। আল্লায় মনে কয় তোর জুড়া মারিয়াউ দিলাইছে। ওই, ওই, এ রে, শামসুল চিশতিয়ে কইছিলা নি, যদি থাকে নসিবে আপনে আপনে আসিবে।